किसी का अब रास्ता मिल गया खुशी का। नीचे नीचे मैं तेरे पीछे पीछे चल तू जो कह दे तू अभी। तेरे इश्क में मेरी जान फना हो जाए। जितने पास है खुशबू सांस के जितने তোর ঠুমক ঠুমক চাল আর চিকন চিকন গাল আহার আগের এমন তেজ যেন লাল মরিচের ঝাল। ওরে বাঙ্গলালো না তোর হয় না তুলো না তোর মন রাঙাতে করবো যা তুই চাস একবার যেই ঘুইরা তাকাস লাগে ঝাকাস পদ্মা নদীর ইলিশ খাইয়া রূপখানা কি ঝকঝকে বানাস।